องอยู่ตลอด ตะคืนก็เกือบจะคืนฮุ่ง ทั้งนี้ทั้งนั้น ฝนอาจจะเป็นฝนฟ้า ฝนห่าเย็นเนาะ ญาติโยม ก็ถือว่าเฮาต้านตังหลายนั้นต้องพึงระมัดระวังกายวาจา สุขภาพหื้อดี วันนี้วันศุกร์ คนเกิดวันศุกร์เปิ้นบอกว่าชอบสนุกสนาน มีวาทะโวหาร ชอบรำชอบร้อง การงานบันเทิง รื่นเริงแอ่นฟ้อน นิสัยสั่วก้อมขี้โขดปันหาย คนเกิดวันศุกร์ หากิ๋นตึงบ่หมาน ฮักสวยฮักงาม หุ่มมีเปื้อนมีเสี่ยว จิตใจ๋ซื่อตรง ตึงบ่กดบ่เลี้ยว โขดง่ายหายโวย จั้งอ้อนเมียเก่ง อ้อนสามีเก่ง ความจริงคนเกิดวันศุกร์มีวาทศิลป์ ชอบศิลปิน ดีดสีปี่เป่า ทั้งนี้ทั้งนั้นเปิ้นว่ามา อาตมาภาพก็ว่าไป จะเท็จจริงแค่ไหน Nissammagaraṇaṃ seyyo ใคร่ครวญเหียก่อนแล้วจึงทำเป็นการดี สะดุ้งตื่นมืนต๋า ชำระกาย ชำระวาจา ชำระจิตใจ๋ อาบน้ำฟังธรรม ตั้งอกตั้งใจ๋กราบพระ ไหว้พระ สมาทานแก้วสามโกฏฐาก จำเริญพระพุทธมนต์ตามสมควรแก่กาลเวลา ณ โอกาสบัดนี้ กราบ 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 Arahaṃ sammāsambuddho bhagavā, buddhaṃ bhagavantaṃ abhivādemi. กราบ Svākkhāto bhagavatā dhammo, dhammaṃ namassāmi. กราบ Supaṭipanno bhagavato sāvakasaṅgho, saṅghaṃ namāmi. กราบ Mātāpituguṇaṃ ahaṃ vandāmi. กราบ Guṇūpakāro vandāmi. กราบ ได้กราบพระพุทธ ได้กราบพระธรรม ได้กราบพระสงฆ์ ได้กราบคุณพ่อคุณแม่ คุณครูบาอาจารย์ ระลึกนึกถึงทานศีลภาวนา ที่เฮาท่านทั้งหลาย ที่จะได้กระทำบำเพ็ญหื้อเป็นไป ตั้งอกตั้งใจ๋ สมาทานแก้วสามโกฏฐากพร้อมกันเน้อ Namāmi buddhaṃ guṇasāgarantaṃ, namāmi dhammaṃ munirājadesitaṃ, namāmi saṅghaṃ munirājasāvakaṃ. Accayo no bhante accagamā yathābāle yathāmūḷhe yathāakusale, ye mayaṃ buddhadhammasaṅghasaṅkhātesu tiraṭṭhanesu, atīte vā paccuppanne vā āvi vā yadi vā raho vā kāyena vā vācāya vā manasā vā pamādaṃ vā agāravaṃ vā akāsimhā disvā yadā dhammaṃ paṭikaroma, tesaṃ no bhante buddhādiratanattayaṃ anukampaṃ upādāya accayaṃ accayato paṭiggaṇhantu khamantu sabbaṃ dosaṃ. Āyatiṃ saṃvarissāma, na punevaṃ karissāma, sañcicca dosaṃ asañcicca dosaṃ sabbaṃ dosaṃ khamantu no. สาธุ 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 Okāsa bhante ข้าแต่พระติไตรรัตนผ่านแผ้วพระแก้วเจ้าสามประการ บัดนี้ข้าพเจ้าทั้งหลาย ตึงหญิงตึงจาย ละลำแล้วแถวเฒ่า จะได้สนงคงควาย ซึ่งมือ 10 นิ้ว ตั้งหว่างคิ้วกายเกศา ตกแต่งพร้อมน้อมนำมาแทนดอกไม้ธูปเทียน ทั้งหลายมาปฐมปณฑมาถวายเป็นสปฏิปัตติปูจาต่อพุทธปฏิมาสารูปองค์เก่าองค์ใหม่องค์ใหญ่องค์งาย พระธรรมเจ้าพระสังฆเจ้า ปฐมเวียงพระวิภาคเบื้องต้นหนที ขอถวายปูจาพระมุนี ตนซักสวาทพระพุทธบาท พระธาตุเจดีย์ พระสรีมหาโพธิ์ทั้งหลาย เป็นที่ไหว้ที่สาธสักการะปูจาแห่งพระพุทธาที่ไหว้ อันเป็นที่ประเสริฐล้ำเลิศยิ่งกว่าคนและเทวดาทั้งหลาย ทุติยาทูลสอง ขอน้อมนำมาถวายปูจา ยังพระนวโรกุตตรธรรมเจ้าเก้าประการ 10 กับทั้งพระปริยัติธรรม อันโอฬารเลิศแล้ว อันเป็นดวงประทีปแก้วส่องหนตาง ตติยวานขันธ์พุนทนสาม แถมเล่างามบ่เศร้า ผู้ข้านี้นาปูจายังพระอริยสังฆเจ้า อันมีพระมหาอัญญาโกณฑัญญะโคตรเก๊าเงา เอตาระหิ เท่าราบต่อเต้าถึงสังฆสมุติสังฆะ เป็นปริโยสารจะขอไหว้สานมัสการกราบไหว้ ด้วยที่ติดที่เท้าห้าแห่ง ผู้ข้าทั้งหลายอาจจะได้ Pamāda anekajāti หล่อนด้วยมีกายกรรมทั้งกาย วจีกรรมคำอู้ มโนกรรมคำกึ๊ด ได้ขึ้นที่ต่ำ ได้ย่ำที่สูง ได้ถมน้ำลาย ได้ขายน้ำหมาก ได้ขากเสลด ได้ใส่รองเท้า ได้กางจ้องเข้ามาในข่วงแก้วทั้งสามก็ดี ได้ต้วนเตียวไปมาด้วยอิริยาบถทั้งสี่ บ่ฮู้แจ้งถี่เป็นประมาณ ได้นั่งได้นอนในวิหาร และศาลาบาทบ่ตัน ได้เพวได้กวาดลวดลาหนี ได้ย่ำเงาไม้สะหลี ทั้งเจดีย์และพระบาท พระธาตุพระวิหารดังอั้นก็ดี ได้ยุบได้ถือเอาครุภัณฑ์ละหุภัณฑ์ กินน้ำกินน้ำใจ๊โดยบ่ได้รับอนุญาตปางปงก็ได้ จาล่วงสุดมีเม็ดหินเม็ดทรายติดตี๋นติดมือไปบ้านไปจองไปหอไปเฮือน ได้เข้ากำบ่ดีบ่ควรบ่สมควรนี้ข้าผู้ข้าทั้งหลายก็กลัวเป็นโทษน้อยโทษใหญ่ในพระแก้วทั้งสาม ผลพูดคนนา ปฏิกะหะฮับเอายังเครื่องปรมามิสปูจาแห่งเฮาทั้งหลายนั้น ผุงนี้กลายเป็นนัตถิวิปาโก อโหสิกรรม อย่าได้เป็นนิวรธรรม อันแก่นกล้าจุญะจุประการนั้นจุ่งจักมี Accayo no bhante accagamā yathābāle yathāmūḷhe yathāakusale, ye mayaṃ buddhādiratanapañcakaṃ anukampaṃ upādāya āyatiṃ saṃvareyyāma, āyatiṃ saṃvarissāmi, punevaṃ karissāmi, sabbaṃ dosaṃ khamantu no. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Buddhaṃ āyuvaḍḍhanaṃ saraṇaṃ gacchāmi. Dhammaṃ āyuvaḍḍhanaṃ saraṇaṃ gacchāmi. Saṅghaṃ āyuvaḍḍhanaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ āyuvaḍḍhanaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ āyuvaḍḍhanaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ āyuvaḍḍhanaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ āyuvaḍḍhanaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ āyuvaḍḍhanaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ āyuvaḍḍhanaṃ saraṇaṃ gacchāmi. Buddho sabbaññutañāṇo, dhammo lokuttaro nava, saṅgho maggaphalaṭṭho ca, iccetaṃ ratanattayaṃ, etassa ānubhāvena sabba antarāyo vinassantu no. Bhagavā lokavināsanaṃ nāmuddhātihāraṃ akāsi. Namo buddhāya. นะ คือทวารโมบันดาลหื้อปรากฏ พุทธกำหนดหื้อแน่วแน่ ทาอย่ามืดมิดและเมามัว ยะอยู่บนหัว เปิดโลกวิถู ไขยะโมยะ Akohamasmiṃ lokassa u ama sahajjitā mahājjitā manussajjitā devanāpurisacittaṃ rājācittaṃ brāhmaṇocittaṃ brāhmaṇīcittaṃ ārakkhācittaṃ khusacittaṃ guṇocittaṃ byagghoциttaṃ byaggācittaṃ iddhicittaṃ sabbamanussācittaṃ sabbadevatācittaṃ sabbasattācittaṃ saṃvareyyāma. Ehi āgaccheyya āgacchāhi iti mama cetasāti. Jivhāya me tuvaṃ vācaṃ jivhā vāyanti satthaṃ sutvā piyanunāpiyā ye vatthu vadisamaṃ maṃ nasi nahānaso. Namo buddhāya tumhi bhavotīti. Namo buddhāya, namo dhammāya, namo saṅghāya. Appamāṇo buddho, appamāṇo dhammo, appamāṇo saṅgho. Buddho me nātho, dhammo me nātho, saṅgho me nātho. Itipi so bhagavā arahaṃ sammāsambuddho vijjācaraṇasampanno sugato lokavidū anuttaro purisadammasārathi satthā devamanussānaṃ buddho bhagavāti. Buddhaṃ jīvitaṃ yāva nibbānaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ jīvitaṃ yāva nibbānaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ jīvitaṃ yāva nibbānaṃ saraṇaṃ gacchāmi. Svākkhāto bhagavatā dhammo sandiṭṭhiko akāliko ehipassiko opanayiko paccattaṃ veditabbo viññūhīti. Dhammaṃ jīvitaṃ yāva nibbānaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ jīvitaṃ yāva nibbānaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ jīvitaṃ yāva nibbānaṃ saraṇaṃ gacchāmi. Supaṭipanno bhagavato sāvakasaṅgho, ujupaṭipanno bhagavato sāvakasaṅgho, ñāyapaṭipanno bhagavato sāvakasaṅgho, sāmīcipaṭipanno bhagavato sāvakasaṅgho, yadidaṃ cattāri purisayugāni aṭṭha purisapuggalā, esa bhagavato sāvakasaṅgho, āhuneyyo pāhuneyyo dakkhiṇeyyo añjalikaraṇīyo anuttaraṃ puññakkhettaṃ lokassāti. Saṅghaṃ jīvitaṃ yāva nibbānaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ jīvitaṃ yāva nibbānaṃ, dutiyampi saṅghaṃ jīvitaṃ yāva nibbānaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ jīvitaṃ yāva nibbānaṃ saraṇaṃ gacchāmi. Buddho tilokatibhojanaṃ, dhammo tilokatibhojanaṃ, saṅgho tilokatibhojanaṃ, matilomā lomā appa appatilomā lomā ca ma ika vidhi divika i i rājā gata rajā tihaṃ catoro dinaṃ bhisamlabho bhusat bhuso manakari dhāto bhasaṃ saṃvidhe ga ga bhut bandhu dhamma ga vāto no oma ma vā avinususāti. Sukhitī mā subhācāro susīlavā subhāgato yassa sīmā vaceti loke saro vā asambhito mā kho viddhāsino mā kho bhiyā vāye bhiye svā huṃ huṃ bhu i a buddha ma a u namo buddhāya. Viradayo viragonāyaṃ virahiṃsā viradāsā viradāsī viraitthiyo buddhassa mānī mama buddhassa svāhom. Ākāsācādimittā indādimittā brahmādimittā asurakāyādimittā yakkhatādimittā sabbamicchādiṭṭhidimittā sasurājādimittā kāmabhojanakādimittā asurājājumbhūdimittā sabbaññutavādimittā mahāānandādimittā mahāmoggallādimittā mahāsāriputtadimittā dharaṇīsīkutādimittā. Namo buddhassa, namo dhammassa, namo saṅghassa, seyyathīdaṃ hulu hulu svāhāya. Nakkharaṃ pitā pāpaṃ vinassantu, moggallāṃ mātā pāpaṃ vinassantu, buddhakālaṃ ñāti pāpaṃ vinassantu, dākālaṃ ariyapāpaṃ vinassantu, yakālaṃ attano pāpaṃ vinassantu. Namo buddhāya, namo dhammāya, namo saṅghāya, namo sabbadevatā, namo ariyā, namo ācariyā, namo pitā, namo mātā rakkhantu. Om namo buddhassa, om namo dhammassa, om namo saṅghassa. Oṃ keturakkhadevānaṃ maṃ rakkhantu devatā, namo me sabbadevānaṃ sabbagohā ca devatā, suriyaṃ candaṃ pamuñcanti, sasibhūmimoradevānaṃ buddho raṇaṃ bhavissati. Sivo sukho soro ketu ca mahālābhaṃ, sabbadukkhaṃ sabbabhayaṃ sabbarogaṃ vinassanti. สารพัดเคราะห์ สารพัดโศก สารพัดโรค สารพัดภัย สารพัดเสนียดจัญไร ไปเสียในวันนี้ ชัยยะ ชัยยะ จงมาเป็นพระสิทธิแก่ข้าพเจ้า Svāhā svāhāya. Sukhaṃ sukhavarapaṇṇaṃ sukhakāmānañca lokānaṃ sukhapabbate sadesitaṃ sukhintaṃ sirasā namāmi. Appasannehi nāthassa sāsane sādhusammate amanussehi caṇḍehi sadā kimbhisakkāribhi parisānañca dassanānañca mahiṃsāya ca kuṭiyā yaṃ desesi mahāvīro parittaṃ taṃ bhaṇāma he. Dhammacakkappavattanasutta. Anuttaraṃ abhisambodhiṃ sambujjhitvā tathāgato paṭhamaṃ yaṃ adesesi dhammacakkaṃ anuttaraṃ sammādeva pavattento loke appaṭivattiyaṃ yathāgatā ubho antā paṭipatti ca majjhimā catūsvāriyasaccesu visuddhaṃ ñāṇadassanaṃ desitaṃ dhammarājena sammāsambodhikittanaṃ nāmena visuddhaṃ suttaṃ dhammacakkappavattanaṃ veyyākaraṇapāṭhena saṅgītantaṃ bhaṇāma se. Evaṃ me sutaṃ. Ekaṃ samayaṃ bhagavā bārāṇasiyaṃ viharati isipatane migadāye. Tatra kho bhagavā pañcavaggiye bhikkhū āmantesi. Dveme bhikkhave antā pabbajitena na sevitabbā. Yo cāyaṃ kāmesu kāmasukhallikānuyogo hīno gammo pothujjaniko anariyo anatthasañhito. Yo cāyaṃ attakilamathānuyogo dukkho anariyo anatthasañhito. Ete te bhikkhave ubho ante anupagamma majjhimā paṭipadā tathāgatena abhisambuddhā cakkhukaraṇī ñāṇakaraṇī upasamāya abhiññāya sambodhāya nibbānāya saṃvattati. Katamā ca sā bhikkhave majjhimā paṭipadā tathāgatena abhisambuddhā cakkhukaraṇī ñāṇakaraṇī upasamāya abhiññāya sambodhāya nibbānāya saṃvattati? Ayameva ariyo aṭṭhaṅgiko maggo, seyyathīdaṃ: sammādiṭṭhi sammāsaṅkappo sammāvācā sammākammanto sammāājīvo sammāvāyāmo sammāsati sammāsamādhi. Ayaṃ kho sā bhikkhave majjhimā paṭipadā tathāgatena abhisambuddhā cakkhukaraṇī ñāṇakaraṇī upasamāya abhiññāya sambodhāya nibbānāya saṃvattati. Idaṃ kho pana bhikkhave dukkhaṃ ariyasaccaṃ: jātipi dukkhā jarāpi dukkhā maraṇampi dukkhaṃ sokaparidevadukkhadomanassupāyāsāpi dukkhā appiyehi sampayogo dukkho piyehi vippayogo dukkho yampicchaṃ na labhati tampi dukkhaṃ saṅkhittena pañcupādānakkhandhā dukkhā. Idaṃ kho pana bhikkhave dukkhasamudayo ariyasaccaṃ: yāyaṃ taṇhā ponobbhavikā nandirāgasahagatā tatratatrābhinandinī, seyyathīdaṃ: kāmataṇhā bhavataṇhā vibhavataṇhā. Idaṃ kho pana bhikkhave dukkhanirodho ariyasaccaṃ: yo tassāyeva taṇhāya asesavirāganirodho cāgo paṭinissaggo mutti anālayo. Idaṃ kho pana bhikkhave dukkhanirodhagāminī paṭipadā ariyasaccaṃ: ayameva ariyo aṭṭhaṅgiko maggo, seyyathīdaṃ: sammādiṭṭhi sammāsaṅkappo sammāvācā sammākammanto sammāājīvo sammāvāyāmo sammāsati sammāsamādhi. Idaṃ dukkhaṃ ariyasaccanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhaṃ ariyasaccaṃ pariññeyyanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhaṃ ariyasaccaṃ pariññātanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Idaṃ dukkhasamudayo ariyasaccanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhasamudayo ariyasaccaṃ pahātabbanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhasamudayo ariyasaccaṃ pahīnanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Idaṃ dukkhanirodho ariyasaccanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhanirodho ariyasaccaṃ sacchikātabbanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhanirodho ariyasaccaṃ sacchikatanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Idaṃ dukkhanirodhagāminī paṭipadā ariyasaccanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhanirodhagāminī paṭipadā ariyasaccaṃ bhāvetabbanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhanirodhagāminī paṭipadā ariyasaccaṃ ayameva ariyasaccaṃ bhāvitanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Yāvakīvañca me bhikkhave imesu catūsu ariyasaccesu evantiparivaṭṭaṃ dvādasākāraṃ yathābhūtaṃ ñāṇadassanaṃ suvisuddhaṃ ahosi. Ahaññeva tāvāhaṃ bhikkhave sadevake loke samārake sabrahmake sassamaṇabrāhmaṇiyā pajāya sadevamanussāya anuttaraṃ Sambodhiṃ abhisambuddho paccaññāsiṃ. Yato ca kho me bhikkhave imesu catūsu ariyasaccesu evantiparivaṭṭaṃ dvādasākāraṃ yathābhūtaṃ ñāṇadassanaṃ suvisuddhaṃ ahosi. Athāhaṃ bhikkhave sadevake loke samārake sabrahmake sassamaṇabrāhmaṇiyā pajāya sadevamanussāya anuttaraṃ sammāsambodhiṃ abhisambuddho paccaññāsiṃ. Ñāṇañca pana me dassanaṃ udapādi, akuppā me vimutti, ayamantimā jāti, natthi punabbhavoti. Idamavoca bhagavā. Attamanā pañcavaggiyā bhikkhū bhagavato bhāsitaṃ abhinanduṃ. Imasmiñca pana veyyākaraṇasmiṃ bhaññamāne āyasmato Koṇḍaññassa virajaṃ vītamalaṃ dhammacakkhuṃ udapādi: yaṅkiñci samudayadhammaṃ sabbantaṃ nirodhadhammanti. Pavattite ca bhagavatā dhammacakke bhummā devā saddamanussāvesuṃ: etaṃ bhagavatā Bārāṇasiyaṃ Isipatane migadāye anuttaraṃ dhammacakkaṃ pavattitaṃ appaṭivattiyaṃ samaṇena vā brāhmaṇena vā devena vā mārena vā brahmunā vā kenaci vā lokasminti. Bhummānaṃ devānaṃ saddaṃ sutvā cātummahārājikā devā saddamanussāvesuṃ. Cātummahārājikānaṃ devānaṃ saddaṃ sutvā tāvatiṃsā devā saddamanussāvesuṃ. Tāvatiṃsānaṃ devānaṃ saddaṃ sutvā yāmā devā saddamanussāvesuṃ. Yāmānaṃ devānaṃ saddaṃ sutvā tusitā devā saddamanussāvesuṃ. Tusitānaṃ devānaṃ saddaṃ sutvā nimmānaratī devā saddamanussāvesuṃ. Nimmānaratīnaṃ devānaṃ saddaṃ sutvā paranimmitavasavattī devā saddamanussāvesuṃ. Paranimmitavasavattīnaṃ devānaṃ saddaṃ sutvā brahmapārisajjā devā saddamanussāvesuṃ. Brahmapārisajjānaṃ devānaṃ saddaṃ sutvā brahmapurohitā devā saddamanussāvesuṃ. Brahmapurohitānaṃ devānaṃ saddaṃ sutvā mahābrahmā devā saddamanussāvesuṃ. Mahābrahmānaṃ devānaṃ saddaṃ sutvā parittābhā devā saddamanussāvesuṃ. Parittābhānaṃ devānaṃ saddaṃ sutvā appamāṇābhā devā saddamanussāvesuṃ. Appamāṇābhānaṃ devānaṃ saddaṃ sutvā ābhassarā devā saddamanussāvesuṃ. Ābhassarānaṃ devānaṃ saddaṃ sutvā parittasubhā devā saddamanussāvesuṃ. Parittasubhānaṃ devānaṃ saddaṃ sutvā appamāṇasubhā devā saddamanussāvesuṃ. Appamāṇasubhānaṃ devānaṃ saddaṃ sutvā subhakiṇhakā devā saddamanussāvesuṃ. Subhakiṇhakānaṃ devānaṃ saddaṃ sutvā asaññīsattā devā saddamanussāvesuṃ. Asaññīsattānaṃ devānaṃ saddaṃ sutvā vehapphalā devā saddamanussāvesuṃ. Vehapphalānaṃ devānaṃ saddaṃ sutvā avihā devā saddamanussāvesuṃ. Avihānaṃ devānaṃ saddaṃ sutvā atappā devā saddamanussāvesuṃ. Atappānaṃ devānaṃ saddaṃ sutvā sudassā devā saddamanussāvesuṃ. Sudassānaṃ devānaṃ saddaṃ sutvā sudassī devā saddamanussāvesuṃ. Sudassīnaṃ devānaṃ saddaṃ sutvā akaniṭṭhakā devā saddamanussāvesuṃ. Etaṃ bhagavatā Bārāṇasiyaṃ Isipatane migadāye anuttaraṃ dhammacakkaṃ pavattitaṃ appaṭivattiyaṃ samaṇena vā brāhmaṇena vā devena vā mārena vā brahmunā vā kenaci vā lokasminti. Itiha tena khaṇena tena muhuttena yāva brahmalokā saddo abbhuggacchi. Ayañca dasasahassī lokadhātu saṅkampi sampakampi sampavedhi. Appamāṇo ca oḷāro obhāso loke pāturahosi atikkammeva devānaṃ devānubhāvaṃ. Atha kho bhagavā udānaṃ udānesi: Aññāsi vata bho Koṇḍañño, aññāsi vata bho Koṇḍaññoti. Itihidaṃ āyasmato Koṇḍaññassa Aññākoṇḍañño tveva nāmaṃ ahosīti. Dhammacakkappavattana-suttaṃ niṭṭhitaṃ. Koṇḍañño Bhaddiyo Vappo Mahānāmo ca Assaji ete pañca mahātherā pañcavaggīti vuccare. Bāhuṃ sahassamabhinimmitasāvudhantaṃ grīmekhalaṃ uditaghorasasenamāraṃ dānādidhammavidhinā jitavā munindo tantejasā bhavatu te jayamaṅgalāni. Mārātirekamabhiyujjhitasabbarattiṃ ghorampanāḷavakamakkhamathaddhayakkhaṃ khantīsudantavidhinā jitavā munindo Tantejasā bhavatu te jayamaṅgalāni. Nāḷāgiriṃ gajavaraṃ atimattabhūtaṃ dāvaggicakkamasanīva sudāruṇantaṃ mettambusekavidhinā jitavā munindo tantejasā bhavatu te jayamaṅgalāni. Ukkhittakhaggamatihatthasudāruṇantaṃ dhāvantiyojanapathaṅgulimālavantaṃ iddhībhisaṅkhatamano jitavā munindo tantejasā bhavatu te jayamaṅgalāni. Katvāna kaṭṭhamudaraṃ iva gabbhinīyā ciñcāya duṭṭhavacanaṃ janakāyamajjhe santena somavidhinā jitavā munindo tantejasā bhavatu te jayamaṅgalāni. Saccaṃ vihāya matisaccakavādaketuṃ vādābhiropitamanaṃ atiandhabhūtaṃ paññāpadīpajalito jitavā munindo tantejasā bhavatu te jayamaṅgalāni. Saccaṃ vihāya matisaccakavādaketuṃ vādābhiropitamanaṃ atiandhabhūtaṃ paññāpadīpajalito jitavā munindo tantejasā bhavatu te jayamaṅgalāni. Nandopanandabhujagaṃ vibudhaṃ mahiddhiṃ puttena therabhujagena damāpayanto iddhūpadesavidhinā jitavā munindo tantejasā bhavatu te jayamaṅgalāni. Nandopanandabhujagaṃ vibudhaṃ mahiddhiṃ puttena therabhujagena damāpayanto iddhūpadesavidhinā jitavā munindo tantejasā bhavatu te jayamaṅgalāni. Duggāhadiṭṭhibhujagena sudaṭṭhahatthaṃ brahmaṃ visuddhijutimiddhibakābhidhānaṃ ñāṇāgadena vidhinā jitavā munindo tantejasā bhavatu te jayamaṅgalāni. Etāpi buddhajayamaṅgalaaṭṭhagāthā yo vācano dinadine sarate matandī hitvānanekavividhāni cupaddavāni mokkhaṃ sukhaṃ adhigameyya naro sapañño. Mahākāruṇiko nātho hitāya sabbapāṇinaṃ pūretvā pāramī sabbā patto sambodhimuttamaṃ etena saccavajjena hotu te jayamaṅgalaṃ. Jayanto bodhiyā mūle sakyānaṃ nandivaḍḍhano evaṃ tvaṃ vijayo hohi jayassu jayamaṅgale aparājitapallaṅke sīse paṭhavipokkhare abhiseke sabbabuddhānaṃ aggappatto pamodati. Sunakkhattaṃ sumaṅgalaṃ supabhātaṃ suhuṭṭhitaṃ sukhaṇo sumuhutto ca suyiṭṭhaṃ brahmacārisu padakkhiṇaṃ kāyakammaṃ vācākammaṃ padakkhiṇaṃ padakkhiṇaṃ manokammaṃ paṇidhī te padakkhiṇā padakkhiṇāni katvāna labhantatthe padakkhiṇe. Te atthaladdhā sukhitā viruḷhā buddhasāsane arogā sukhitā hotha saha sabbehi ñātibhi. Bhavatu sabbamaṅgalaṃ rakkhantu sabbadevatā sabbabuddhānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ rakkhantu sabbadevatā sabbadhammānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ rakkhantu sabbadevatā sabbasaṅghānubhāvena sadā sotthī bhavantu te. เอาละ ญาติโยมสาธุชนท่านผู้ฟังทุกท่าน ได้ยินได้ฟังน้ำธรรมคำสอน ส่วนแห่งการสังวาสสวดสาธยายพุทธคุณ ธรรมคุณ สังฆคุณ เป็นที่เรียบร้อย เกิดเป็นมงคล ก่อนจะไปทำการทำงานใกล้ไกล ที่เฮาท่านทั้งหลาย จะได้ร่วมด้วยช่วยกันกับบุคคลจำนวนนักจำนวนหลาย มงคลอันเกิดจากการสังวาสสวดสาธยาย การดำเนินชีวิตของเฮาก็ขอหื้อแล้วเสียยังเจโตปณิธาน ได้ยินธรรมะอันเป็นคำสอน คู่กับศีลอันเป็นหลักคำสั่ง ดังที่กล่าวกันว่าศีลธรรมหมายถึงหลักแห่งคำสอนและคำสั่ง แม้คำว่าธรรมวินัยก็มีนัยยะอันเดียวกัน ธรรมะนั้นมีความหมายได้หลายอย่าง ธรรมะคือหน้าที่ ธรรมะคือความถูกต้อง ธรรมะคือเหตุผล ธรรมะคือความจริงในทางปฏิบัติแล้ว ธรรมะคือความถูก ความดี หรือถูกด้วย ดีด้วย ตรงกันข้ามอธรรม ซึ่งหมายถึงความผิด ความเสีย ความผิดก็คือความไม่ถูก ความเสียก็คือความไม่ดี ยกตัวอย่าง ความโหดร้าย ความประมาท ความขี้คร้าน เป็นต้น ฝ่ายอธรรม ความเมตตากรุณา ความซื่อสัตย์สุจริต ความไม่ประมาท เป็นต้น เป็นฝ่ายธรรมะ ธรรมและอธรรมมีผลไม่เหมือนกัน Adhammo nirayaṃ neti อธรรมย่อมนำบุคคลผู้ประพฤติไปสู่นรก Dhammo pāpeti sugatiṃ ส่วนธรรมะย่อมนำบุคคลผู้ประพฤติไปสู่สุคติโลกสวรรค์ บุคคลผู้ตั้งอยู่ในธรรมนั้น กล่าวหื้อสั้นก็คือคนมีธรรมะ คือคนประพฤติตามธรรมะ ลักษณะแห่งการประพฤตินั้น เพื่อหื้อเกิดประโยชน์ทั้งทางคดีโลก ทั้งทางคดีธรรม ผลทางคดีโลกหมายถึงความรัก ความสามัคคี ความสงบ ความสุขอันเป็นความเรียบร้อยดีงามในสังคม คือการอยู่ร่วม ส่วนผลในทางคดีธรรม บุคคลผู้ตั้งอยู่ในธรรมะ ในทางพระพุทธศาสนา ยกย่องว่าเป็นคนดี บ่ว่าจะเป็นป้อจาย บ่ว่าจะเป็นแม่ญิง คฤหัสถ์ หรือพระเจ้าพระสงฆ์ ถ้ามีจิตประกอบด้วยธรรมะแล้ว ก็นับว่าเป็นคนดีทั้งนั้น ชั้นที่สุดแม้แต่โจรผู้ร้ายก็กลับเป็นตัวคนดีมีธรรมะเหมือนกัน หรือย่อมจะได้รับการอภัยในความผิดพลาดในเบื้องหลัง ยังหื้อการยกย่องชมเชยว่าเป็นคนดีที่กลับเนื้อกลับตัวได้ในเบื้องปลาย คนดีนั้นผู้คนทั้งหลายมีความต้องการ ทั้งระดับผู้นำผู้ตาม เมื่อผู้นำดีผู้ตามก็ย่อมดีไปด้วย คนดีอยู่ที่ไหนที่นั่นไม่ว่าสถานที่คนและสิ่งแวดล้อมอื่นๆ ก็พลอยดีไปด้วย ผู้ประพฤติธรรมตามธรรมะ ผู้ประพฤติตามธรรมะในลักษณะหนึ่งก็คือว่าการปฏิบัติหน้าที่หื้อถูกต้องเหมาะสม ว่าจะเป็นหน้าที่ประจำตัว คือหน้าที่โดยตรง หน้าที่พ่อแม่ หน้าที่บุตรธิดา เป็นต้น หรือหน้าที่ประจำงาน หน้าที่ที่ได้รับมอบหมายในฐานะตำแหน่งต่างๆ ตัวอย่างเช่น เป็นข้าราชการ เป็นทหาร เป็นตำรวจ เป็นครู เป็นอาจารย์ เป็นแพทย์ เป็นหมอ ว่าตนมีหน้าที่ใดก็ทำหน้าที่นั้นหื้อดีเต็มที่ ถ้าเป็นการแสดงก็เต้น รำหื้อ ฮ้องหื้อสุดกำ รำหื้อสุดแขนนะ อย่าหื้อขาดตกบกพร่อง ทำด้วยใจสมัคร บ่สักแต่ว่าทำ ทำด้วยความขยัน หนึ่งสมอง สองมือและสองเท้า หนักก็เอา เบาก็สู้ มีความซื่อสัตย์สุจริตเป็นที่ตั้ง มีสติกำกับ มีปัญญาหาเหตุผล เมื่อทำได้อย่างนี้งานก็ได้ผล บุคคลก็มีความสุข ท่านผู้รู้ก็กล่าวเอาไว้ว่า Bahu sutaṃ sīlavattu panantaṃ, papannaṃ dhamme ṭhitaṃ na vijahāti kitti. เกียรติย่อมบ่ละบุคคลผู้เป็นพหูสูต ผู้เข้าถึงศีลและพจน์ ผู้ตั้งอยู่ในธรรมนั้นนี้ หรือโดยที่สุดบุคคลอุบัติขึ้นมาในโลกนี้ มีสิ่งที่จะหลีกหนีบ่พ้นทุกตนคือความตาย ความตายเป็นด่านสุดท้าย ดังคำว่า Maraṇantaṃ hi jīvitaṃ ชีวิตของสัตว์ทั้งหลายมีความตายเป็นที่สุด ความเกิดเป็นต้นของชีวิต ความแก่เป็นเจ็บไข้ป่วยเป็นท่ามกลางของชีวิต ความตายเป็นบั้นปลายของชีวิต Evaṃ bhavo ทุกชีวิตจะต้องเป็นอย่างนี้ Evaṃ anatīto ทุกชีวิตจะหนีความเป็นอย่างนี้ไปบ่ได้ แม้จะอยู่ถิ่นฐานใดก็ย่อมเป็นไปเหมือนกัน อันสถานที่ใดไปอยู่แล้วบ่ตาย แม้ปลายผมปลายเข็มก็บ่มี ในพื้นที่ที่มีเกิดเท่าใดก็ตายเท่านั้น ต่างกันก็แต่ว่าก่อนหรือหลัง กับทั้งบางคนก็ตายเป็น บางคนก็เป็นตาย บางคนก็ตายเป็น บางคนก็เป็นตาย ตายเป็นกับเป็นตายจึงมีความหมายต่างกัน ตายเป็นคือตายแต่สังขารร่างกาย แต่ผลงานชื่อเสียงกิตติคุณสกุลวงศ์ยังไม่ตาย ความหมายของสุภาษิตเปิ้นบอกว่า Rūpaṃ jīrati majjānaṃ nāma gottaṃ na jīrati. รูปกายของสัตว์และมนุษย์ทั้งหลายย่อมย่อยยับดับสูญไป แต่ชื่อเสียงเกียรติคุณตระกูลวงศ์หาย่อยยับดับสูญไปไม่ ส่วนเป็นตายก็คือตายก่อนตาย แม้สังขารร่างกายยังบ่ตาย แต่ชื่อว่าตายทั้งเป็น เน่าทั้งดิบ มีชีวิตอยู่ก็เพียงลมหายใจซัดเข้าซัดออกเท่านั้น รอวันตาย บ่ได้สร้างคุณประโยชน์อันใดไว้ประดับชีวิต มีชีวิตเป็นอยู่อย่างกาฝาก แม้จะตายจากก็ไปอย่างเรือจร ยืนนั่งนอนด้วยความประมาทมัวเมา เข้าทำนองว่า Ye pamattā yathā matā บุคคลผู้ประมาทย่อมเป็นเหมือนคนตายแล้ว เป็นคนตายเท่านั้น ฉะนั้นครั้นในที่สุดท่านผู้รู้จึงกล่าวเอาไว้ว่า เวลาการดำเนินชีวิต 50 ปีไปแล้ว เปรียบเหมือนเวลาก็ 3 โมง 60 ปีก็ 4 โมง 70 ปีก็ 5 โมง 80 ปีก็ 6 โมง 90 ปีก็ทุ่ม ทุ่มปลาย ไปตามวาระที่มันจะขับเคลื่อน ขยับเขยื้อนไปตามนั้น จึงนำมาเสนอ คือญาติโยมสาธุชน ได้ยินได้ฟังแล้วก็นำไปเป็นข้อพินิจพิจารณา จักบ่ได้ถลำผิดพลาดคลาดเคลื่อนจากความเป็นจริง น้ำธรรมคำสอนก็คือการดำเนินชีวิตอย่างถูกต้องท่องแท้ การดำเนินชีวิตเท่านั้นจำเป็นจะต้องนำสิ่งต่างๆ มาเป็นข้อพินิจพิจารณา จะหลักการครองชีวิตที่สมบูรณ์ก็คือการครองตนนะ การครองคนนะ การสงเคราะห์ชุมชนนะ การครองตน การครองรักนะ ก็ถือว่าเป็นสิ่งที่ทุกคนจำเป็นจะต้องรู้เข้าใจในสิ่งต่างๆ เหล่านี้ ชีวิตที่ดีงาม การประพฤติปฏิบัติตน คือเป็นคนมีชีวิตที่ดีงาม ต้องตั้งตนไว้ชอบในทางที่ถูกที่ควร ขยันประหยัดซื่อสัตย์อดทน เป็นคนกตัญญู เลิกละอบายมุข ดังคำกล่าวว่า เมาเพศหมดราคา เมาสุราหมดสำคัญ เมาพนันหมดตัว เมาเพื่อนชั่วหมดดี การดำเนินชีวิตอยู่ในโลกต้องบ่ติดในโลกธรรม มีอะหยังมีหื้อเป็น เป็นอะหยังเป็นหื้อเป็น ได้อะหยังก็ได้หื้อเป็น แล้วชีวิตจักบ่เป็นตุ๊กข์ ต้องฮู้จักโลกธรรมโดยท่องแท้ ได้มาอย่าดีใจ เสียไปอย่าเป็นทุกข์ สุขใดไหนเล่าจะเท่าความสุขภายใน เมื่อจิตใจมันมีธรรมะ คือเข้าใจความเป็นธรรมดาของโลกและชีวิต มีลาภก็มีเสื่อมลาภเป็นธรรมดา มียศมีเสื่อมยศเป็นธรรมดา มีสรรเสริญก็มีนินทาเป็นธรรมดา มีสุขมีทุกข์เป็นธรรมดา ต้องนึกเสมอว่าวันนี้รุ่งพรุ่งนี้ร่วงดวงไม่แน่ วันนี้แย่พรุ่งนี้ยังกลับดังได้ วันนี้ดังพรุ่งนี้ดับกลับเปลี่ยนไป โปรดจำไว้ทุกชีวิตอนิจจังนะ วันนี้รุ่งพรุ่งนี้ร่วงดวงไม่แน่ วันนี้แย่พรุ่งนี้ยังกลับดังได้ วันนี้ดังพรุ่งนี้ดับกลับเปลี่ยนไป โปรดจำไว้ทุกชีวิตอนิจจัง ชีวิตจะเป็นชีวิตที่อิสระได้ก็ต้องบ่ยึดติดใน บ่ฝืนธรรมชาติ แต่หื้อเฮาฝืนกิเลสนะ บ่ฝืนกิเลส ประสบเหตุการณ์ทั้งดีทั้งร้ายต้องทำใจหื้อนิ่ง ผู้นิ่งผู้ชนะ ผู้ละเป็นผู้บรรลุ บ่นิ่งก็บ่ชนะ บ่ละก็บ่บรรลุ อันสุขทุกข์อยู่ที่ใจมิใช่หรือ ถ้าใจถือก็เป็นทุกข์ไม่สุขใส ถ้าไม่ถือก็เป็นสุขไม่ทุกข์ใจ เราอยากได้ความสุขหรือทุกข์กัน ดังนั้นคนจะมีค่า มีราคา มีเกียรติยศ มีบริวาร มีอิสริยยศ ได้ก็ต้องดำเนินชีวิตดังกล่าวข้างต้นมาโดยลำดับ และจะต้องทำหน้าที่ของตนหื้อสมบูรณ์ ดังกำอู้ว่า หน้าที่คือชีวิต แม้น้อยนิดควรคิดรักษา หน้าที่นั้นสำคัญกว่าหน้าตา หน้าที่พาชีวิตรอดและปลอดภัย หน้านอกบอกความงาม หน้าในบอกความดี หน้าที่บอกความสามารถ โง่หรือฉลาดดูที่ความสามารถและการทำหน้าที่ หน้าที่ดีก็มีหน้าชูราศี หน้าตาดีแต่ขี้เกียจคนเหยียดหยาม หน้าที่นั้นสำคัญกว่าคนหน้างาม หน้าตาดีหน้าที่ทรามไม่งามเลย หน้าสวยสดคมสันหมั่นสอดส่อง หน้าที่สองต้องรักษาคือหน้าที่ หน้าที่สองต้องรักษาอย่าราคี สองหน้านี้ต้องรักษาอย่ารู้คลาย ดังนั้นคนทุกคนต้องรักษาหน้าที่ เป็นผู้น้อยก็ทำหน้าที่ของความเป็นผู้น้อย ศึกษารายละเอียดความหยาบความ ละเอียดหื้อถ่องแท้ เป๋นผู้ใหญ่ก็ศึกษาหน้าที่ของความผู้ใหญ่หื้อถ่องละเอียดถี่ถ้วนต๋ามกระบวนความ เป๋นผู้บังคับบัญชาก็ทำตั๋วหื้อเป๋นหลัก มีหลักฐาน มีหลักเก๋ณฑ์ หลักก๋าน หลักแหล่ง แล้วก็หลักธรรม ค่าของสัตว์อยู่ตี้ร่างก๋าย งัวควายต๋ายแล้วยังเหลือหนัง กระดูกเขายังเอาใจ๊ก๋านได้ จ๋าลวงสุดปุ๋มและไส้ คนก็ยังเอาไปเลี้ยงต๊อง มิตรเกือสหายเปื้อนป๊อง ต๋ายแล้วเหลือหยังไว้หื้อเป๋นอนุสรณ์คำนึงเถิง เหลือไว้ดีกับชั่ว เกิดมาดีเพราะมีบุญ อยู่อย่างมีคุณ เมื่อล้มหายต๋ายจากก็มีบุญ ค่าของมนุษย์หญิงชายอยู่ที่คุณงามและความดี คุณะคือคุณประโยชน์ ความดีก็ดีด้วยเสมอต้นเสมอปลาย ทองดี ป้อดี แม่ดี ศิษย์ดี อาจารย์ดี ผู้บังคับบัญชาดี ผู้ใต้บังคับดี ผู้ใต้บังคับบัญชาก็ดี ผู้ใหญ่ให้นอนคว่ำ ผู้น้อยให้นอนหงาย การทำงานคือการทำหน้าที่ และการทำหน้าที่โดยบ่วอกแวกวอแว บ่ต่อหน้ามาพับ บ่ลับหลังตะโก บ่หันสุมาเต๊อะ บ่หันขี้ดีกว่าไส้ บ่ปากกว้างเหลือต๊องนะ เพราะฉะนั้นปัจจุบันจะเป็นอย่างนี้ ลูกศิษย์โชว์วัด ลูกสัตว์โชว์เจ้าของ ลูกน้องโชว์เจ้านาย ลูกแม่ญิงป้อจาย โชว์ป้อโชว์แม่ เกยจบโรงเรียนไหนตั้งแต่อนุบาล ประถม มัธยม มหาวิทยาลัย ป.ตรี ป.โท ป.เอก เกยทำงานตี้ไหน บ่เอาความเก่าไปว่าความใหม่ บ่เอาความในไปว่าความนอก บ่มีบ่แป๋งใส่ บ่ใหญ่บ่แป๋งเอา เพราะฉะนั้นเป๋นสิ่งตี้บ่ดี บ่ต้องไปเป๋นเจ้ากรมข่าวลือ เจ้ากรมข่าวตี้มันบ่ได้กรอง เพราะฉะนั้นจะไปเป๋นคนปากยาวกว่าปากก๋า ปากก๋ามันมีบอกเดียวกระด้ามเดียว เถิงไหนก็เถิงหั้น แต่ปากคนนี่มันมีหูฮูด เพราะฉะนั้นปากจัดดี ปากก็ถูกต้อง พูดดีเป็นสีแก่ปาก พูดมากปากจะเป็นสี เพราะฉะนั้นผลของงานจึงอยู่ที่การมีธรรมะ ล้างจิตล้างใจ เปิ้นจึงบอกว่าพระพุทธังล้างหน้า พระธัมมังล้างตุ๊กข์ พระสังฆเจ้าเพิ่มสุข ยาตรายามีสวัสดีมีชัย เปิ้นจึงกล่าวคำกลอนไว้ว่า พอใจในหน้าที่ มีใจรัก คือฉันทาคติ ทำดีไม่ย่อท้อ ภาคเพียรทำ วิริเยนะ ทุกขมัจเจติ เอาใจใส่จดจ่อ เอาจิตฝักใฝ่ จิตตะ มีจิตใจฝักใฝ่ พินิจพิจารณา วิมังสา พิจารณาความพอดี ใช้ปัญญาสอบสวน เปิ้นจึงบอกเอาไว้ว่า แม้ไม่ได้เป็นกุหลาบหอม ก็จงยอมเป็นเพียงลดาขาว แม้มิได้เป็นจันทร์อันสกาว จงเป็นดาวดวงแจ่มอแหร่มตา แม้มิได้เป็นหงส์ทะนงศักดิ์ ก็จงรักเป็นโนรีที่หรรษา แม้มิได้เป็นน้ำแม่คงคา จงเป็นธาราใสที่ไหลเย็น แม้มิได้เป็นมหาหิมาลัย จงพอใจจอมปลวกที่แลเห็น แม้มิได้เป็นวันพระจันทร์อันเต็ม วันพระจันทร์เพ็ญ ก็จงเป็นวันแรมอันแจ่มจาง แม้มิได้เป็นสนต้นระหง จงเป็นพงอ้อสะบัดไม่ขัดขวาง แม้มิได้เป็นนุชสุดสะอาง จงเป็นนางมิใช่ไร้ความดี อันจะเป็นอะไรนั้นไม่แปลก ย่อมผิดแผกตีงามตามวิถี ประกอบกิจบำเพ็ญให้เด่นดี สมกับที่ตนเป็นเช่นนั้นเทอญ ญาติโยมสาธุชนท่านผู้ฟังทุกท่าน รายการเสียงธรรมรับอรุณภาคเจ๊า ก้อนไกด์นำมาเสนอ หื้อญาติโยมสาธุชนได้ยินได้ฟังเป็นรสพระธรรม หื้อนำไปคิดนำไปพิจารณา เฮาท่านทั้งหลายได้สะดุ้งตื่นมืนตา ได้ทำภาระและหน้าที่ของแต่ละคนแต่ละท่านหื้อได้ตามสมควรแก่ฐานานุฐานะ เฮาท่านทั้งหลายมีพุทธเจ้าเป็นผู้นำ มีพระสัทธรรมเป็นแผนที่ มีพระอริยสงฆ์เป็นผู้ชี้ ตัวเฮาคือแหล่งแห่งการดีและทำชั่ว คนนับถือพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า กตัญญูต่อพ่อต่อแม่ กตเวทิตาต่อครูบาอาจารย์ ก็น้อมนำสิ่งเหล่านี้ไปเป็นข้อพินิจพิจารณาตามวาระ ช่วงท้าย ช่วงที่สองก็จะได้เปิดสายหน้าไมค์ มีสายโทรเข้ามาเนอะ น้องเบี้ยว เจริญพร ฟังอยู่เด้อ อยู่ที่กาดประตูเชียงใหม่กะ เออ ผมไม่ได้ไปครับ วันนี้ฝนตก ผมบ่ไป เชียงใหม่ฝนตกก่อ ฝนตกหนักก่อ คืนฮุ่งก่อ โอ้ ตะกี้ตก ตะกี้ตกหนักครับ มันก็ตกอยู่ แต่ตกแป๊กแป๊ก ตะกี้ตกหนักตะกี้ ละปูนก็ตกตั้งมา 4 โมงมาละ นะ ตรงนั้นก็ เออ เรื่อยๆ เรื่อยๆ นึงอะ มันจะกระจายกันนะครับ วันนี้ทั่วทุกภาคอะเนาะ นั่นเนาะ เป็นกำลังใจ รักษาสุขภาพเด้อ เหมือนกันเนาะ วันนี้อาจารย์ให้บริจาคของแมลงเนาะ แมลงวันนี้วันศุกร์บ่มี มีเดียวกัน 6 โมง ในที่วันก็เดียว 8 โมง 96 ครับ ครับ เพื่อกำลังใจอาจารย์นะครับผม เหมือนกันเนอะ เจริญพร ไหว้สาครับท่าน เจริญพร น้องเบี้ยว ผู้พิการสายตา แต่ไม่เคยพิการสายใจ ญาติโยมโทรศัพท์กันเข้ามา 0861875325 หนึ่งเสียง หนึ่งสาย หนึ่งกำลังใจ เป็นกำลังใจอยู่เบื้องหลังเนาะ ถือว่าเป็นการทำภาระของแต่ละคนแต่ละท่าน ขออนุโมทนากับทุกท่านที่จะเดินทางมาร่วมทำบุญงานทอดกฐิน จุลกฐินวัดปากตางเจริญ ในนามคลื่นสีขาวเก่า ก็ขออนุโมทนาในกุศลเจตนา ด้วยความจริงใจ ด้วยความจริงจัง ด้วยความจริงแท้ วัดใดที่จะมีกฐินวันพรุ่งนี้ก็วันศุกร์วันซ้อย ญาติโยมท่านใดนึกจะทำบุญถวายผ้ากฐินทานแก่วัดที่บ่มี วัดในหมู่บ้าน วัดในตำบล วัดในอำเภอ ดูชะแง้แต่ชะเง้อกันพอก็จะได้มีความสุข เจริญพรแม่จรูน ไหว้สาเจ้า กำลังใจนะเจ้า เหมือนกันเนาะ ฟังอยู่ ฟังนายแดงค่ะ ฟังเพลินเนาะ ฝนตกตีๆ อะเจ้า เนี่ย ทางละปาซางก็ตกตั้งแต่ว่า ค่ำ อันหัวค่ำต้นนั้นน่ะ ตอนนี้คือวัดปากตางเจริญแล้วเจ้า เจ้า โมทนากับแม่เนอะ เจ้า เจ้า เจริญพร เจ้า กำลัง เจริญพรโยมสารกลาง เจ้า โอ้ ฝนตกมากขนาดนั้น เหมือนกัน แต่ว่ามันแรงนะ เหมือนกัน ทั้งเพศก็เหมือนกัน เจ้า ฟังราย ฟังรายการอยู่เนาะ เจ้า ฟังรายการเจ้า ได้จะไปในที่วันด้วยค่ะ เจ้า โมทนาเนอะ เนาะ เจ้า 0861875325 4 นาทีสุดท้าย จะไปลืมเนอะ วัดจังกำจะตั้งธรรมหลวงวันที่ 29 ธันวา 30 ธันวา 29 เทศน์ธรรมพระเจ้าสิบชาติ กวนข้าวติ๊บ แล้ว 30 ธันวา เทศน์ธรรมมหาชาติตลอดวัน มีโอกาสก็กินทานด้วยกันเนอะ เจริญพร เจริญพรโยมบ้านห้วยป่าตองเนาะ เจ้า ว่าแต่เจ้า ฟังกันชัดเจนอยู่เนาะ เจ้า ชัดเจนดีเจ้า เจ้าสวยสีเจ้า นะ เหมือนกัน ตะคืนนะ ตั้งค่ำ เต้าตกตั้งตะคืนแล้วนะ เจ้า เป็นกำลังใจแม่เนอะ เจ้า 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 เจริญพร ดอยสะเก็ด ตัวแทนดอยสะเก็ดมาแล้ว แม่ออน แม่บ้านทิ แม่ริม แม่แตง หางดง จอมทอง สันป่าตอง อยู่จุดไหนม่องใดโทรเข้ามา สารภีเนาะ กึ๊ดจะได้ ใคร่จะถึง แปงจะตึงก็โทรเข้ามา หนึ่งเสียง หนึ่งสาย หนึ่งกำลังใจ วันที่ 29 ธันวา ตั้ง ฟังธรรมพระเจ้าสิบชาติ 30 ธันวา ฟังธรรมมหาชาติเวสสันดรชาดก โดยพระนักเทศน์ชื่อดัง เจริญพร อันโยมสนั่น กราบนมัสการครับท่าน สบายดีขึ้นแล้วเนาะ ยัง มันยังไม่ค่อยดีนะครับ ผมเพิ่งล้มไปอาทิตย์ที่แล้วนะครับ ล้มกลางถนน ครับ พยายามประคับ อ่อนครับ ไปตามวาระแห่งสังขารเนาะ อนุโมทนาด้วยเนอะ เจ้า โอ้ ริมฝนตกหนักอยู่เนี่ย ถ้าไปเก็บหูฟังไม่ได้ยินเลยครับ อ๋อ เหมือนกันนะ ทางเพศ แต่กลางคืนนะครับ ทางเพศก็เหมือนกัน ครับ เป็นกำลังใจพ่อเนอะ ครับผม เจ้า เจริญพร โยมพ่อสนั่น จันทะแก้ว อยู่แม่ริม เป็นทหารเก่า สุขภาพบ่อำนวยเนาะ ใจสู้เต็มร้อยนะ กาย และก็ขอ เป๋นก๋ำลังใจ๋หื้อหลวงพ่อต้านพระครูอาทรวิสุทธิคุณ หายจากโรคภัยไข้เจ็บอาพาธกั๋นทั่วไปเน่อ เจริญปอน เอาละค่ะเจ้า โยมบ้านบ่อทองดอยสะเก็ดเนาะ เจ้า จากบ้านห้วยบ่อทองเจ้า ชัดเจนก่อตางปู๊น เจ้า ชัดเจนเจ้า โอ้ ฝนตกหนัก เหมือนกั๋น เฮ้ย ตางเพ่มันไปเรื่อยๆ ฝนตก หมอกรำคาญเนี่ย ตางเพ่ เจ้า เป๋นก๋ำลังใจ๋ เจ้า โมทนาเน่อ เจ้า ถวายก๋ำลังใจ๋นะเจ้า เจริญปอน เอาละ ญาติโยมสาธุชน สมสมัยได้เวลา ท่านกำลังติดตามรับฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ระบบ FM 104.5 เมกะเฮิรตซ์ รายการต่อไปเป็นรายการมรดกธรรมกำเมือง ดำเนินรายการโดยพระครูวิสิทธิ์ ศรีลาภรณ์ ตอนแจ้งเจ๊ายินเสียงไก่ขัน ก่อนตี้ตะวันจะขึ้นขอบฟ้า จะหันแสงทองทอแสงเจิดจ้า จัดการล้างหน้าอาบน้ำแต่งตัว วันเริ่มต้นใหม่ อย่าได้หวั่นกลัว อย่าได้ขุ่นมัวกังวลโศกหอน อย่าเอาน้ำขุ่นมาขังขังคอน อย่าเอาน้ำฮ้อนมาลวงหัวใจฮ้อนอ่วม อารมณ์ขุ่นข้องต้อนฮับวันใหม่นี้น้อง ขอได้น้อมเอานำธรรมคำสอนของพระชินวรประเสริฐเลิศล้ำ จักจูงจิตใจหื้อออกจากถ้ำ บ่หื้อด่างดำโศกเศร้ามัวหมอง แสงแห่งธรรมะนั้นเป๋นแสงทองส่องใจเรืองรองตึงวันค่ำเจ๊า เอาศีลมานำ เอาธรรมมาเฝ้า หื้อจิตใจเฮาจุ่มเย็น ฝ่าฟันตุ๊กข์เข็ญ ต่อไปไปหน้าจะบ่ไหวหวั่นแต๊เน่อ เจิญปี้น้องมาฟังรายการธรรมะเบิกบานตอน 6 โมงเจ๊า ฟังธรรมปื้นเมืองอันเป๋นแบบเบา ท่านพระครูวิสิทธิ์ ศรีลาภรณ์ ตั้งใจ๋ เจ้าคณะตำบลป่าแดดหนองใน เจ้าอาวาสวัดวังสิงห์คำตนนี้ อนุรักษ์ของเก่าล้านนาก่อนกี้ หื้อลูกหลานเฮาตี้เกิดมาจ้วยกั๋นฮักษาของดีเก่าเกื้อ ได้อยู่กู้ถิ่นล้านนา ฟังธรรมแล้วผ่องแผ้วจิตใจ๋ เหมือนปลาอยู่ในนาตี้นั้นน้ำ เหมือนไม้สะหลีอันมีไม้ก๊ำ เหมือนเสืออยู่ถ้ำดงดอยขุนเขา สุขของมนุษย์ยิ่งใจ๋หมู่เฮา สุขตี้ได้เอาธรรมะห่มตุ้ม ใจ๋คนใดมีธรรมห่อหุ้ม ใจ๋คนนั้นจุ่มเจยบาน เหมือนอยู่วิมานเวียงวังจันทน์แก้ว บ่มีในเต้าแล้วหนอ